예, 그랜드 카니발 13년식 29만. 긴 여정이 마무리되었네요. 예, 라디레이터, 콘덴사, 에어컨 펌프, 그리고 호스들 다 바꿨고, 구동액, 엔진오일. 네, 감사합니다. 타이어 2개, 그리고 리어 디스크랑 헤드까지 다 교환 완료되었습니다. 또 안산으로 가신다니까 가서 타시는 동안 특별한 문제는 없을 것 같거든요. 예. 또 평소리들은 다 했으니까 이렇게 해가지고 스프링 부러진 것까지 했죠. 예, 쇼바랑 스프링 까지 다 얼라이먼트는 보라고 말씀드렸고, 이렇게 해서 작업 마무리 할 수 있도록 하겠습니다.